Total chini Kalyanpur, Kalyanpur o duita gaosobha o aro noi jona khe prarthi tongo, aro 18 jona tini mononoyon, taikhe motamuti ekta gaosobha ni paikha, tai kaisa ni khe chwng tabuk ri tongo, ang tabuk khormana. Hwnkhe oro chini phai je, o je gaosobha khlaimani, oro chaita gaosobha ni chini mononoyon potro rimani abo prai paithago dige phai tongkha, tei khoroknwi ni mononoyon potro check khai khe abo rinai. Total tini oro chini 25 ta rikha, hingkhe Kalyanpur o tabuk chini aro 18 jona ni upor chini prarthi tongo, abo ri tongo. Hingkhe kai aswk tini chini prarthi chwng submit khai mankha. Hingkhe chwng tabuk porjonto kuno party bai, kuno rajnoitik dol bai chini kuno tabuk porjonto kuno alliance wngya kho. Chwng alliance bo khainani bagwi tabuk chwngno tabuk kebo prostab bo riya kho. Ebong chini muko jemon Khowai block ni under o je somosto gaosobha Asrambari bo tabuk kuno rajnoitik dol bai muko alliance wngya kho, bono prostab riya kho, Ramchandra Ghat wngya kho, Teliamura wngya kho, just Kalyanpur ni Monihar Debbarma bai aroni local MLA kok salaiwi kisu ta understanding wnglaini chwng khwnao, hingkhe kai chwng baki khe wnglaiya kho, chwng tabukbo lama khula toni kho, jodi understanding wngna hingkhe borok phaithung, kok salai phaithung, chwng boni bagwi jora khulogwi toni rikha, hingkhe kai abo before nini withdraw ni age wngnani chwng khwna bwla. 27 Kalyanpur বিধানসভার অন্তর্গত শান্তিনগর জিপি থেকে তিনজন প্রার্থী, বিজেপি তিপ্রা মথা মনোনীত দুইজন প্রার্থী আমরা মনোনয়ন দিয়েছি। আমরা 100% আশাবাদী, আমাদের এখানে এমএলএ হয়েছে পিনাকী দাস কল্যাণপুরের। আমি আছি, আমাদের ব্লক প্রেসিডেন্ট আছেন। ভাবে আমরা আমাদের মনোনয়নপত্র দিয়েছি। এখানে খোয়াই ব্লকে দুইটা এবং কল্যাণপুর ব্লকে একটা। তিপ্রা মথা দলের মনোনীত প্রার্থী, দুই দলের মনোনীত প্রার্থী। কল্যাণপুরের কোন পঞ্চায়েত থেকে দিয়েছেন? দক্ষিণ জেলা পরিষদ পঞ্চায়েত থেকে। আমরা 100% আশাবাদী। আমাদের পশ্চিম দ্বারিকাপুরতে ওই পাশের রুমে ঢুকো সবাই। ওই additional BDO, sir. Additional, additional. এখানে স্যার, এখানে কমলনগর, উত্তর কমলনগর, পশ্চিম বিলাসবাড়ি, দক্ষিণ বিলাসবাড়ি। ওইখানে স্যার, ঠিক আছে। আপনি ধরেন বাইরে টাঙানো আছে। না, না, আপনি একজন জনপ্রতিনিধি আছে, আপনাকে জিজ্ঞেস করতে পারি। এতে আপনার কোনো ভুল নেই, হ্যাঁ? এতে আপনার কোনো ভুল নেই। তাহলে আপনি একবার উত্তরটা না, আমার আসলে পাঁচটা যে না, আপনি বলেন, আপনাকে জিজ্ঞেস করাটা কোনো অপরাধ হইছে? যে আপনি বলেন এটা কোন পঞ্চায়েতের নমিনেশন নেন? একদম খারাপ পাবেন না, প্লিজ। এটা আমার যদি বলা ইয়ে থেকে, মার্জনা করবেন। বসুন। এরকম আমি এভাবে ব্যবহার করবেন না, আপনি একজন অফিসার। একদম, একদম, প্লিজ। একদম, প্লিজ। ইয়ে করবেন না। আমি আমার কথা বলার উদ্দেশ্য কি ছিল জানেন, স্যার? কি উদ্দেশ্য? আমার কথা তো পাঁচটা পঞ্চায়েত, আমার আসলে কোন কোন পঞ্চায়েত আপনি ওকে। কি হয়েছে এখানে? এই যে শুনেন, 1 নম্বরটা আপনি ঢুকতে দিবেন কি না বলেন? আপনি তার যাদেরকে প্রস্তাব আছে, এটা তার কি সমস্যা হয়েছে? স্যার, আমারও তো ইনস্ট্রাকশন দেওয়া আছে। কি ইনস্ট্রাকশন আছে? দেখেন, কানুনটা দেখেন, দেন। কি ইনস্ট্রাকশন দেন? আমি পড়ি, একটু দেখি। কিন্তু স্যার, খোয়াইয়ে তো কোনো সমস্যা নেই, খোয়াইয়ে সবাইকে ঢুকতে দিছে। এখানে কল্যাণপুর কি আলাদা হয়ে গেছে? তো আমার তো স্যার যেরকম অর্ডার দেবে। কি অর্ডার দেখেন? না, না, স্যার, আপনি অর্ডারটা দেন না। অর্ডারটা আমাকে দেখান, অর্ডারটা দেখান। Sir, please, please, অর্ডারটা দেখান। তো জনপ্রতিনিধি, অ্যাকচুয়ালি এখানে আরো ওয়ে দিছে। দেখেন না, আপনার কাগজটা দেখেন না, আরো কে? বিডিও স্যার, আপনি কাগজটা দেখেন, এটা ভালো হইব। একজন প্রস্তাবক হলো একজন ক্যান্ডিডেট। এটাই স্যার ইনস্ট্রাকশন, এবং প্রত্যেকটা পার্টি তো আমরা তাই না, প্রার্থী তো, প্রার্থীরা আপনি কোনো সমস্যা নেই। প্রার্থী আপনি কি দেখবেন তাই না? আমার তো জিজ্ঞাসা করে রয়ে যাবো না। আপনি বেটার না জিজ্ঞাসা, বেটার। আপনি এভাবে কোনো কারণ আছে কিনা, এটা ঢুকতে পারবো না, প্রস্তাবক ঢুকতে পারবো না। না, না, এটা ঢুকতে দেন। তাহলে আপনি কানুনটা দেখাই, কানুনটা দেখাই দেন। প্রস্তাবকরা প্রার্থীরা ঢুকতে পারবো না। যাও, এখানে বসো, এখানে বসো।